안녕하세요. 수요반 온라인 버스킹 수요 방구석 콘서트를 찾아주신 여러분 환영합니다. 비가 오는 수요일입니다. 예, 다들 비 오는 날 공공주에 막걸리 한잔하고 계시나요? 파전에 해물파전 한잔하고 계시나요? 예. 반갑고요. 지금 악보에 누구 곡인지 모르지만 롤러코스터의 습관이라는 악보가 지금 펼쳐져 있는데 정말 제가 옛날에는 정말 많이 즐겨 듣던 노래입니다. 이 롤러코스터에 지금 이효리 남편이 기타를 쳤었죠. 예, 이상순이 롤러코스터의 기타리스트였는데 이때만 해도 이효리랑 결혼할 줄 몰랐는데 이효리랑 결혼하고 부럽다 이 새끼야. 네, 오늘은 특별히 또 BGM을 영우의 기타의 선율로 이렇게 시작하도록 하겠고요. 많은 노래들 준비되어 있습니다. 특히 수요 예술밴드의 두 번째 무대 역시 마지막 순서로 정해져 있고 예, 많은 기대해 주시기 바라겠습니다. 첫 번째 순서 먼저 모시도록 하겠습니다. 첫 번째는 우리의 은지. 안녕하세요. 네, 수요반의 아이유 은지를 모셨습니다. 안녕하세요. 제가 이번 주에 그 수요반의 은지 실제 저기 아이유가 나오는 드라마 나의 아저씨를 보느라고 좀 피곤한 상태인데 재밌죠? 보셨나요? 그럼요. 예. 평소에 그 나의 아저씨처럼 좋아하는 아저씨가 있나요? 좋아하는 아저씨? 아저씨? 재영 오빠? 저기 결혼을 하신 아저씨를 사랑해 본 적 있나요? 아니요, 없습니다. 이게 무슨 말이야? 이게 무슨 질문이지? 혹시 앞으로 이렇게 좀 불륜을 좀 이렇게 오, 와우, 아닙니다. 역시 없습니다. 우리 수요반의 은지는 윤리적입니다. 항상 법을 지키고 와. 항상 가는 길을 사는 은지의 첫 번째 노래는 오마이걸의 돌핀입니다. 오마이걸. 오. 이거 나오고 있어. 정말 신나고 요즘 수요반에서 가장 그 영한 은지의 선곡은 항상 이렇게 달달한데요. 한번 들어보도록 하겠습니다. 네, 와. 하나, 둘, 셋, 넷. 엉망이 되나 상태가 말이 아니야 모른 척
올라설 때는 살짝 불안한 어떤 느낌들이 있었는데 역시 실력을 멋진 실력을 보여줬습니다. 많은 분들이 들어오셨는데 13분 13명 들어오셨고요. 반갑습니다. 네, 반갑습니다. 예, 찐이, 혜리님, 봉아, 예, 지한 언니 봉아. 수요반의 반장 균이, 은희 안녕. 오빠도 봉아. 한때 수요반 인천이도 왔습니다. 오, 인천 오빠 안녕하세요. 네. 박건웅님, 예. 누군지 알아요? 박건웅님. 건웅님. 세야. 세야? 소유반의 세야. 안녕하세요. 세야 안녕. 근데 왜 박건욱이라고 했을까요? 글쎄요. 가을추 승현이도 들어왔네요. 승현이가 제주도에 뭐하러 갔냐면 추오빠 참치 봉아. 잡으러 갔어요. 사실 수요반하고 목요반에 참치를 풀어내가지고 그거 메꾸느라고 회사에 씨가 말라서. 일본까지 가야 되는데 제주도에서 지금 참치 잡고 있습니다. 그렇구나. 네, 다음 주에 또 오기를 바라겠고요. 정말 멋진 노래인데 이 노래를 선곡한 어떤 배경이 있을 것 같은데요. 요즘에 오마이걸이 너무 예뻐가지고. 오마이걸 중에 누가 제일 좋아요? 나는 그냥- 승희. 오, 저도요. 진짜? 근데 좀 전체적으로 다, 사실 이름은 잘 모르겠고, 승이랑 유아 이런 애들밖에 모르는데, 그냥 예뻐가지고. 승희 사랑해요. 갑자기. 다음 생에는 승희 같은 여자랑 만나고 오, 싶어요. 이거 나가도 되나요? 이거 나가도 되나요? 집에 와이프가 안 보고 있기 때문에 잘 들었고요. 네. 이따가 또 몇 곡도 준비되어 있어요. 네. 예, 그때 또 듣겠습니다. 네, 감사합니다. 잘 가. 예, 다음 순서는 수요반의 훈남입니다. 지금까지의 훈남 상배기. 지금까지 수요반의 훈남의 계보를 정훈이로부터 이제 상배기로 이어받았다고 개인적으로 생각을 하고 있고요. 예, 그 훈남 이미지를 만들기 위해서 항상 노력하고 있죠. 머리도 파마하고 한 것 같은데. 예, 파마했습니다. 온라인 버스킹 때문에 미용실 다녀오신 건가요? 오늘 수요반 공연을 위해서. 수요반, 예, 수요반을 위해서 다녀왔고. 우리 상배기는 모두 다 아시다시피 스테이크 전문 하우스에서 일을 하고 있어요. 예. 스테이크를 맛있게 굽는 방법에 대해서 팁 하나만 좀 알려주신다면? 제가 알기로는 시즈닝하고 숙성이 가장 중요하다고 들었거든요. 시즈닝하고 숙성 역시 그렇군요. 고기도 좋은 거. 고기 잘 굽는 남자가 인기 많은 거 알고 계시나요? 네, 그렇죠. 예전에 여자친구한테 고기 구워줘본 적이 있으신가요? 없고요. 저는 고기 굽는 걸 안 해봐서 회사에서. 고기도 구워본 사람이 없는 고기 굽는 팁이었습니다. 예. 상대기가 준비한 노래는 첫사랑이라는 노래입니다. 이 첫사랑이라는 노래의 제목은 정말 많은데 이번 버전은 저는 처음 들어보는 버전이에요. 노래. 나비 효과라는 밴드인가요? 밴드의 노래인데 날 신하이 보컬이었던. 신하이 서태지가 있었던 서태지가 베이스를 쳤던 신하이의 보컬이었답니다. 기대가 되고요. 이 고음 쫙쫙 올라가는 이 고음의 가창력을 들어보시기 바라겠습니다. 술 취한 오늘 밤도 전화를 들지만 힘없는 내 손끝은 버튼을 못 눌러. 다 있겠다고 큰 소리 치지만 한 손엔 나도 몰래 숨겨진 네 사진. She's so like me. 사랑을 몰랐던 난 보고 싶어. 이렇게 다 구겨진 너의 사진도 바라보며 She's so like me. 소중한 추억은 다 기억하자고 해.
옛날 신하이의 보컬이 김종서 맞나요? 네. 한때로 좀 돌아가자면 정말 들국화, 신하이, 뭐 부활 정말 대한민국에도 네로라 하는 정말 밴드들이 많이 있었던 시절이 있었죠. 김종서 목소리를 많이 닮은 것 같은데 모창 잠깐만 해주실 수 있을까요, 김종서? 예, 역시 시키면 다 하는 수요반입니다. 네, 준비하시고요. 정말 쫙쫙 올라가는 곡 정말 감동적이었고 이제 다시 상배기로 돌아왔구나. 예, 지난달에는 약간 좀 수요반화 됐었는데 다시 상배기로 돌아온 모습에 반갑고 우리 또 수요 예술 밴드에 적극적으로 참여해 주셔서 고맙습니다. 앞으로 잘할게요. 네. 안녕. 다음 순서는 역시 수요반의 원조 홍일점 윤주를 모셔보겠습니다. 윤주 같은 경우는 지금 수요반의 홍일점을 거의 한 4년째 하고 계신데 예. 홍일점이 좀 지겹지 않으신가요? 여기는 이제 든든한 은지가 와서 제가 이제 은지가 있어도 이 홍일점이라는 이미지가 가시지 않는데 사회를 위해서 재미나는 백문백답 중 하나의 그 질문 하나만 해보겠습니다. 너무 짓궂은 질문은 또 빡돌아 할 것 같아가지고 안 하고요. 예. 자, 네, 마이크가 켜져 있어요? 좋아하는 사람이 있다면 접근하는 방법. 제가 접근해야 되나요? 접근 안 하고. 네. 얼마나 가까이 돼야 될까요? 됐나요? 네. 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 오늘 리허설도 없이 없는 자신감을 보여준 윤주의 노래는 제주도 푸른밤. 지금 제주도에 가 있는 승현이를 생각하면서 불러주시길 바라겠습니다.
예, 마스크를 다음부터는 마스크를 빼고 다음 타자부터 소리가 너무 안 들려가지고 마스크 때문이겠죠. 예, 마스크를 네. 리허설을 안 한 게 이렇게. 말을 이렇게 안 들어. 다음부터는 리허설 꼭 해? 네. 마스크도 벗고 맞아. 마스크를 안 벗었을까요? 홍일점 하니까 이제 말 아무것도 안 들으려 그래. 부끄러워라. 나가! 네. 이렇게 말 안 들으면 짤탱이 없습니다. 수요반은 홍군형을 내고 있습니다. 하지만 이 제주도에 대한 많은 추억들이 있으신 것 같아요. 떠나고 싶다, 잔잔하니 좋다, 제주도 편의점 어디 있나요? 이건 뭔가요? 얘는? 예. 이놈의 동네는 편의점이 15분 거리랍니다. 미리미리 준비했어야죠. 네. 봉수가 기타 칠레에서 예전에 제주도에서 버스킹을 한 적이 있어요. 저는 아쉽게 참여를 못했지만 진짜 많은 멤버들이 비행기 타고 제주도까지 가서 버스킹을 했었던 그런 아주 좋은 역사를 가진 봉수가 기타 칠레는 홍대에 있습니다. 많은 분들의 참여 바라겠고요. 지금 수요반, 목요반 거의 풀로 찾고 금요반은 좀 자리가 있습니다. 금요반에 등록을 해주시고요. 토요반도 등록을 해주시면 되겠고 수요반도 문의 주세요. 네. 문주 언니 최고라는 또 좋은 평가가 있었네요. 뭐 이쯤에서 하고요. 그 다음에 다음 순서는 수요반의 데미안 라이스 가평 동현이. 안녕하세요. 예. 어느 날 혜성같이 등장한 동현군. 준비된 질문이 없어서 재미나는 백문백답으로 대강 때우겠습니다. 좋아하는 이성의 헤어스타일은? 긴 생머리가 좋습니다. 생머리 역시 쌍남자군요. 여기 수요반 긴 생머리 좋아하고 있습니다. 아무래도 이제 동현이 하면 딱 먼저 생각나는 단어가 여자라서 여자에 관련된 질문을 한 개 정도만 더 해볼게요. 이성에게 꽃을 몇 번이나 받아봤나요? 한 번도 못 받아보고. 그렇군요. 별로 그렇게 인기가 있는 건 아닌 것 같고요. 좋아하는 사람이 헤어지자고 하면은 좀 잡는다? 아니면은 말을 잘 듣는다? 수긍하는 게 수긍. 서로 좋지 않을까. 보냈습니다. 깔끔하게. 그래서 다음 사람 만나면 되니까. 네, 그렇죠. 역시 좋습니다. 이번에 불러줄 노래는 혹시 어떤 노래인지 간단하게 설명을 해주죠. 팝송이니까. 영국 밴드 더 버브의 소넷이라는 대표 곡입니다. 뭐 말이 더 필요하겠습니까? 한번 들어보시죠. My friend and me look into our lap as a memory, fed and I'm sure the love's in a stick innovation. Yes, the love of you was all I know. So why can't you see the natural as the way I want it? Eyes open wide, looking heaven, heaven to the tear of my eye.
분위기가 숙연해지고 네. 이렇게 멤버들이 음악에 집중하게끔 하는 그런 힘이 있는 것 같습니다. 그렇게 생각하시나요? 그게 아니고 다음부터 한국 노래 같은 거 좀 부르는 게 괜찮은 것 같습니다. 그러니까 팝만 너무 이렇게 네, 하는데 제발 한국 사람이면 한국 노래 좀 합시다. 농담이고요. 다음부터는 좀 한국 노래 좀 많이 하겠습니다. 다음에는 그 저번에 한번 디프리 때 네. 그 자작곡도 네. 소개했는데 상당히 반응이 좋았거든요. 네네. 자작곡 불러도 됩니다. 네, 우리 정훈이 자작곡 불렀었어요. 네. 나침반이 되어버린 너. 들어봤습니다. 네. 아주 조회수가 엄청난 조회수, 엄청난 쉬운 멜로디와 정말 잘 들었고요. 반응이 온라인에서도 정말 잘한다라는 좋은 목소리를 갖게 해준 부모님께 항상 감사하는 마음으로 살아가도록 하십시오. 네, 알겠습니다. 빨리 가시고요. 디프리를 하려면은 지금 준비해 주시고요. 쭈삼 좋습니다. 쭈삼 드시고 싶은 분은 지금 수요관으로 달려오시기 바라겠습니다. 다음 순서는 영은이. 항상 영은이는 이렇게 사회 볼 때마다 뭐 좀 소개를 해주고 그래야 되는데 안 친해서 아주 어색해요. 어색하고 말 걸기도 조금 서먹서먹하고 그래가지고 무슨 말을 해야 될지도 잘 모르겠고 그렇습니다. 그래도 뭐 꾸역꾸역 가끔은 또 나와주니까 얼굴은 또 계속 보게 되고. 얼굴 안 잊어버릴 정도만 만나면 되죠. 그러니까 또 우리 남자들 세계에서 또 자주 보는 거 아무튼 그렇고요. 이번 노래는 여러분 그 김동률의 다시 사랑한다 말할까라는 노래입니다. 리허설 할 때마다 연습할 때마다 우리 떼창을 이끌어줬던 그 노래인데요. 지금 온라인으로 듣고 계신 여러분들도 후렴구에선 같이 크게 따라 해주시지 마세요. 그리고 여기 수요반에 계신 분은 한번 크게 같이 따라해줘도 좋을 것 같습니다. 한번 들어보시죠. 마치 어제 만난 것처럼 잘 있었냐는 인사가 어색할 만큼 꽤나 우려였는지 서먹한 내가 되려 어색했을까. 어제 나의 전화를 받고서 밤새 한숨도 못 자 엉망이라면
되게 열창을 해줬고 많은 분들이 또 떼창을 이끌어내는데 좀 애매하게 끝낸 것 같은데요. 원래 성격이 좀 이렇게 애매하신가요? 네, 뭔가 확실히 딱 떨어지는 거 없이 애매하게 물에 물 타는 듯 술에 술 타는 듯. 역시 저도 여운을 남기는 거 좋아하니까 여운을 남기면서 천천히 사라져 주시면 되겠습니다. 예, 다음 순서는 원조 훈남이죠. 정훈이를 모시겠습니다. 보니까 정훈이랑 상대이랑 위에 셔츠가 똑같네? 이게 훈남 셔츠인가요? 네? 네, 한번 저도 다음에 그런 스트라이프 셔츠를 한번 입고서 훈남 대열에 끼우고 싶지만 아무도 인정해주지 않겠지? 쭈꾸미 시켰니? 네, 쭈꾸미 시켰다고 합니다. 술도 사올 거야? 오늘 한잔 하자. 오늘 제가 요즘 즐겨보는 드라마의 나이 아저씨 아까부터 술 먹는 장면이 엄청 많이 나오더라고요. 얘기해. 아니. 술을 끝나고 술을 한잔 합시다. 좋죠. 늦게 들어가셔도 되는 거예요? 오늘 조금 늦어도 됩니다. 초합 때까지 있어요? 초가때가 안 갔고 그냥 뭐 한번 개기는 날이 있어야지. 너무 일찍 들어가면은 와이프가 쟤는 일찍 들어오는 사람들이기 때문에. 저희 다음 달은 첫 주에 쉬나요? 어떡하죠? 다음 달이 5주가 있나요? 5주가 있을 텐데. 그럼 쉬는 날 하루 잡아가지고 성수동초 한번 진행해 보시죠. 예, 한번 일단 노래 들어주시죠. Baby you 나의 사랑 그대 널 보면 너와 함께 있으면 어둠은 사라져 시간은 멈춰서 이 공간에 너와 나 둘만 남겨줘 Love is always painful 널 알기 전 사실 나 두렵던 사랑이란 감정 날 울리던 함정 그렇게만 생각했는데 내 안에 빛이 되어줘 나의 맘을 알아줘 내 세상에 맑은 별이 되어줘 후회하지 않을게 너의 이유 돼줄게 처음부터 너와 나인 것처럼 가슴이 멎은 것처럼 아련해지는 것 내 하루는 이미 너 하나인 것 사랑한다는 이유로 상처 주지 않을게 처음부터 너와 나인 것처럼 Love you 지금도 I was thinking about you 잠들기 전 그저 널 생각해 사랑이란 감정 스며들어 점점 이렇게 네 생각나는데 내 안에 빛이 되어줘 나의 맘을 알아줘 이 세상에 맑은 별이 되어줘 후회하지 않을게 너의 이유 돼줄게 처음부터 너와 나인 것처럼 Love you 나만 너를 모른 채 살아온 것만 같아 우리 마치 오래전 이미 시작된 사랑인 것만 같아 가슴이 멎은 것처럼 아련해지는 걸 내 하루는 이미 너 하나인 걸 난 이유로 상처 주지 않을게 처음부터 너와 나인 것처럼 나만의 빛이 되어줘 내 세상에 밝은 별이 되어줘 후회하지
세컨으로 멜로디 쳐주는데 엄청 애먹었습니다. 갑자기 시작하고 갑자기 전조되고 막 그래가지고 혹시 의식하고 갑자기 전조하고 그런 건 아니죠? 저 악보만 못 치기 때문에 아, 상황을 잘 모르겠어요. 아, 이 노래가 볼빨간 사춘기의 노래네요. 예, 볼빨간 사춘기가 얼마 전에 2명이었었는데 좀 이렇게 헤어지게 됐는데 싸운 거 같죠? 예, 싸우고 헤어졌는지 해체했는데 나중에 그 기타 치던 그 아이가 약간 나온 노래가 뭐 이제 좀 노이즈 마케팅인지 뭔지 모르겠지만 이렇게 저격한 듯한 약간 가수인데 디스한 느낌으로 그렇게 친한 친구와 싸워서 헤어져 본 적이 있나요? 싸운 적은 많은 것 같은데 화해는 했던 것 같아요. 오래 했던 친구 같은 경우는 그냥 남자들 뭐술 먹으면 남자들은 그렇죠. 술 먹으면. 볼빨간 사춘기도 예전에 사실 둘이 있었을 때 그 전에 여러 명 있었을 때를 정말 좋아하는데 이게 어쩔 수 없이 또 헤어지는 이게 또 뮤지션의 방송의 세계인 것 같습니다. 우리는 싸우지 말고 사이좋게 잘 지냅시다. 싸울 건덕지도 없지 않냐 우리는? 노래 잘 들었고 가창력이 날로 이렇게 늘어나는 모습 보기 좋습니다. 네, 수고하셨습니다. 안녕. 다음 노래는 접니다. 노래는 은지가 좀 도와줄 거고요. 저는 기타를 치도록 하겠습니다. 이번에도 영은 오빠가 카운을 쳐주시는데 왜 자꾸 영은 오빠 안 비춰줘요? 영은 오빠 좀 비춰주세요. 봉숙 오빠. 왜요, 왜? 이번에 들려줄 노래는 그 슬기로운 의사생활에서 여자 간호사가 불렀던 의사. 의사. 예, 사랑하게 될 줄 알았어? 라는 노래고요. 이게 원래 신효범 노래인데 이 여자 의사가 부른 노래가 요즘 인기라서 한번 반주를 하고 은지가 노래를 부르도록 하겠습니다. 널 처음 사진으로 본 그날 99년 1월 31일 그날 이후 지금 이 순간까지 너 하나만 기다려준 나를 오늘도 습관 같은 내 전화 따스히 받아줘
여기까지가 개인이 준비한 발표곡이었고요. 마지막 곡은 역시 지금 수요 예술밴드의 노래가 이제 곧 시작할 테니까 저기 그 세션들은 준비를 잠깐 해주시고요. 이야기를 듣자 하니까 다른 반들도 조금씩 밴드 이렇게 좀 만들어서 연습을 하고 또 발표도 하고 이런 분위기가 조성이 된다고 이야기를 들었습니다. 아주 바람직한 것 같고요. 어차피 우리가 노래 좋아하고 기타 좋아하고 술 좋아하고 이렇게 모였기 때문에 즐겁게 음악생활 하셨으면 좋겠고, 우리가 수요 예술밴드 두 번째 발표곡입니다. 여우야라는 노래고요. 원곡은 더 클래식의 노래지만 이번 노래는 살짝 좀 운지 버전으로 편곡해서 밴드 버전으로 들려주도록 하겠습니다. 이게 저희가 완성된 곡을 들려주는 것이 아니라 연습 과정에 있는 곡을 들려주기 때문에 다소 미흡한 부분들이 있습니다. 하지만 저희 수요 밴드는 시간이 없는 시간을 만들어서 조금씩 연습해서 한 달에 한 곡씩 이렇게 밴드 음악을 들려드릴 계획이니까 항상 좀 많이 들어주셨으면 좋겠습니다. 비오는 수요일 남은 시간 즐겁게 보내주시길 바라겠고요. 마지막 인사하고 우리는 술3의 소주 한잔 먹으러 가겠습니다. 여러분 안녕.